กุศลที่สร้างไว้นะ ซอยสนองให้นำอยู่ ซอยสนองส่องตาแนมเบิ่ง เบิดแต่ลำทางสั้นสิหันยาว จากทางลอง หมู่เขาเลาะริม หมู่ริมโขงเขาก็ว่าไป ว่านั้น ละมาบัดนี้ จักสิคันละนาเรื่องพระศรีสัตตาออกบวชก่อนแล้ว เพิ่นนั้นได้แก่กล้าปัญญา บ่ได้มัวนำยาเฮือนซานงาน ลาทิ้งไปสู่แดน เหตุเพราะบุญกอบโกกาแก่แลหลง อันว่าสัมพันธ์ญาณเพิ่นมาถึงแล้ว หวังสิแก้วเฮือข้ามสงสารให้มนต์ฟัง จึงได้ละลูกเต้าแก้วมันไป คืนนั้นดูบอกให้ได้กินหอยธรณี เป็นดีที่วันเพ็ญเดือนงามขาวจ้า ศรีสัตตาทรงมาโตเฒ่าสีเทา บวชเป็นพุทธเจ้า โอ้ยข้า อยู่ฟังชนโอ้ยข้านั้น อยู่ฟังชนบนนี้ แล้วพระองค์เห็นว่าล้นเทวทูตสงวน อันหนึ่งเห็นคนนอนบวชไหลน้ำลายย้อย อันหนึ่งนั้นก็เห็นคนเฒ่าแก่ ทั้งบ่คิดไปค่ะ ลงไปตาย อันหนึ่งนั้นเห็นเทพบรรพชิต คือพระองค์เลยใส่เลือดเตในทาง เกิดสติไว้วุ่นในคองคารวาส เพิ่นก็เลยจึงได้เข้าไปอดอยากเยือกเพียรพร่ำแสวงหา ทางสัมมาโพธิญาณ บ่เจอในเวียง 6 ปีแล้ว บุญธรรมก็มาสู่ จึงได้ตรัสรู้เป็นพระพุทธเจ้า ให้เอิ้นว่าพระโค ตนโตเหลื่อมเสมอทองทั้งแดง เที่ยวแสวงโปรดจากพี่น้อง ตามบ้านน้อยบ้านใหญ่ในนคร ชนบทเมือง ราชคฤห์หาทั่ว ขวงเศร้าเสือผู้สันที ที่ยินดีรักใคร่ในทางผู้สุคน นี่ละองค์เอกต้น เป็นพ่อพระโคดม พระบรมพระครู เพิ่นเสกมาดีแล้ว เพิ่นเป็นแนวน้ำเชื้อโพธิญาณมหาเอก นำสัตว์ไตรลงสร้างทางสมาธิ พระองค์ท่านผู้นี้มีชื่อว่าพระหูพจน์จินดา คิดเบิ่งคาถากุดหมู่เฮาก็ยังเอิ้นสรรเสริญกันขึ้น ชินสีห์ก็ยังว่า สากยมุนี พระโคดมนี้ก็แม่นท่าน โอ้ยนางดา แม่นผู้เดียว โอ้ยนางท่าน แม่นผู้เดียว เขียวใบมอน เออ ยิ้มได้ติหมอลำ จังว่านั่นดีหมอลำ จังว่านั่นดีหมอลำ เจ้าผู้ทำ ฉันสิไว้ตัวคือเจ้าบ่ขอ วาสนาไปนางบ่ขอ บ่ขอ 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 พี่ชาย เป็นชู้นั่นตั้งแต่หน้า เป็นชู้นั่นตั้งแต่หน้า เฮาคิงนั่นเป็นคนเป็นจัก สิให้ไปนางน้องเอ๋ย น้องเอ๋ย น้องเอ๋ย โอ้โห อ้ายว่าจังใด คนใครๆ ให้เจ้าคือสิเอา ให้เขาไปซ่อนบ่อนนอนนำมาเอาเมีย หมอลำไปซ้ำนางก็นอนต่อ บ่เป็นตาให้น้องน้องสิก่อนลำไปน้อง บ่หลับตาให้น้องน้องสิก่อน สิก่อนน้องบ่หอมตาสิจม สิจมสิดม ใส่เตียงเจ้าผู้เตียละเลียเลีย เตียละเลียเลีย นอนทั้งเตียงนั่นดมว่าซ่อน ทั้งเตียงนั่นดมว่าซ่อน ทั้งเตียงดมว่าร้อน เจ้าอย่าส่ง ใส่ต่ออย่าแกล้ง บ่อนนั่นเจ้าใส่เตียงบ่ได้ผิด ภาคเที่ยงได้ตัวเจ้า เจ้าผู้ใดเอามา ไม่ ว่านาไม่ คืออย่าโศกทางตาเจ้าทรงคิ้ว เจ้าคงเป็นลมได้เสียง เสียงกายสีนวลนวล นวลในตา แต่สีนวลนวลในตา ตานวล เชิญเที่ยวที่จังหวัดอุบล เชิญเที่ยวที่จังหวัดอุบล มีแม่น้ำไหลวนแบ่งเป็นสองสี วัดอุบลนาคี วัดอุบลนาคี มันมีน้ำชีต่างๆ หลายหลาก อีสาน น้ำโขงไม่เคยขาดสาย น้ำโขงไม่เคยขาดสาย ลงตามหาดทรายผ่อนคลายความเหงา อากาศสดใสไม่เบา อากาศสดใสไม่เบา มาเถิดพวกเรามาเที่ยว เจ้าวนมาเถิด เจ้าวนน้องมาเถิด ถ้าจากมาจรบ้านน้องบ่เบื่อ ถึงคนน้ำใจเอื้อเฟื้อ เอื้อเฟื้อคอยต้อนรับเสมอได้นานนาน ขอเชิญเด้อมาอุบลเด้อ ขอเชิญเด้อมาอุบลเด้อเจ้า เต้ยอีกบ่เดี๋ยวนี้ สิเต้ยอันเขมราฐ เต้ยเขมราฐก็มีบ่ เอาเต้ย เบิ่ง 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 เดี๋ยว เอาขึ้นหาหัวก่อน ยังก็ลืมลำอยู่ของมึง เอ้า มาลำลืมก่อนละบาดนี้ กระเทากระควักงอแขนเลย งอแขนบอกก่อน เขมราฐขึ้นมาจังได๋ ขึ้นหาก่อน มาสร้างลืมแท้ เต้ยอยู่คู่มืออยู่ เชิญเที่ยวจังหวัดอุบล มันก็อุบลเนาะ ตัวนี้เขมราฐ เอาขึ้นก่อน ให้หมอแคนเราเป่าก่อน ขึ้นออกแล้วบ่ จังหวะนั้นดีหมอลำ จังหวะนั้นดีเสียลำ พอมาเดือนสามค่อย เดือนน้อแม่นสามค่อยสาม นางค่อยนางเจ้ามาดี สาวหมอลำนางคิดมาสู้ มาสู้บ่มี สิลืมเจ้าผู้คืนหมู่สาวหา ผู้คืนหมู่เจ้าเศร้าหา กันดีลืมเนื้อกันที ไผมายืนนางกาบ ตำนาน หมอลำเซาเมื่อยก่อน หมอลำว่า หมอลำลืมก่อน จริงบ่ได้เว้ย บ่ได้ มันขึ้นมาแล้วแนวใด จริงบ่ได้เลย มันเมื่อย มันจริงบ่ได้เนาะ พ่อใหญ่จำได้อยู่บ่ กลอนเขมราฐ แล้วมันสิจำ กูบ่ค่อย กลอนเขมราฐจำได้อยู่บ่ บ่ได้แล้ว เพิ่นพัฒนา มัน โอ้ย เขมราฐเพิ่นพัฒนา เชิญท่านมาเที่ยวชมเถิดนะ แม่นอยู่คุณจ้ะ แล้วก่อนนั้นหลวงพ่อบางแสงเพิ่นสิอันนั้นนะ โอ้ย คน ลืมเบิด คันบ่เอาใบอันหนังสือมาอ่าน โอ้ อัด อันนั้นก็เชิญเที่ยวที่วัดปากแซงบ่แม่นบ่แม่ เออ ก็ว่า มันมีจื่อตัวดำเนาะ เพิ่นพัฒนา เชิญ เออ ตะกี้ข่อยก็จื่อได้มาพร้อมคู่มือเนาะ เต้ยอีก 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 เต้ยอีกบ่ หมอลำก็นั่งลำ โอเค นั่นล่ะเขานั่ง จังบ่เมื่อย ผู้นอนก็นอนลำก็มีได้อยู่ในหิตแม่นบ่ แม่น ไปนอนโรงพยาบาลก็ลำก็มี เออ แล้วอยากลำ แล้วอยากลำ แล้วก็ได้ซ้ำหนึ่งแล้วก็เอานะ เพื่อให้เฮ็ดไป เขาลงยูทูบเบิดนี่นะ มึงฟัง เออ เออ ได้ ขึ้นออกแล้ว พอมันจักแล้ว เออ เชิญเถิดนะพี่น้องชาวไทย เชิญเถิดนะพี่น้องชาวไทย เชิญท่านไปเที่ยวชมเถิดนา เขมราฐเมืองพัฒนา เขมราฐเมืองพัฒนา เชิญท่านมาเที่ยวชมเถิดนา เชิญท่านมาเที่ยวชมเถิดนา ความฝันมันเป็นจริงแล้ว มีว่าเจริญขึ้นกว่าเก่า ขอเชิญเด้อเชิญพวกหมู่เจ้า หมู่เจ้าก็มีทั้งหมู่เจ้า มาเข้าเมืองเที่ยวชม เที่ยวชมเที่ยวเมืองของดี เชิญที่เชิญโตมาเที่ยว เลี้ยวไปทางนั้นทางนี้ เลี้ยวไปทางนั้นทางนี้ ไม่มีสุดแล้ว มาแล้วสินค้ามากมาย มาแล้วสินค้ามากมาย ขนมเครื่องใช้เที่ยวความสุขสันต์ โทรศัพท์ไปหากัน โทรศัพท์ไปหากัน เที่ยวกลางวันได้อีหยังแน่ เสื้อแพรงามๆ คือบ่ซื้อ เสื้อแพรงามๆ คือบ่ซื้อ บ่แพ้มือถือมันโหดเสีย อยากเมื่อมันหมดใจน้อย เงินเล่นเลยมันละนา มันไม่ละนา มันไม่ พากันมาฮอดบ่มีเงินซื้อ มีแต่มือถือ มือถือพากันซื้อ พากันซื้อ เชิญเที่ยวที่วัดปากแซง เชิญเที่ยวที่วัดปากแซง นมัสการพระเจ้าแล้วนะ พระเจ้าใหญ่อำเภอลีซา พระเจ้าใหญ่อำเภอลีซา เชิญท่านมาเที่ยวชม แม่น สร้างได้ เออ เอาเว้ย หอน้ำตาลก็บ่ได้บ่ หอน้ำตาล บ่ได้บ่ ป้าค่อยได้อยู่ดอก ได้เบิดเดียว หมอลำลืมก่อน หมอลำลืมเนื้อ หมอลำลืมศีล อีน้องเขาว่าหมอลำลืมศีลนะ ลืมเป็นจังหวะ หมอแคนก็บ่มาไกลจักเทื่อ ติดต่อ เนาะ ติดต่อไป เออ คันมา แล้วสิ คันมาหาเราดูๆ เราก็สิจำได้ เดี๋ยวสิมาดอก สิให้มีความจำ สิอัดให้คนเบิ่งนำนะ เออ ให้เขาเบิ่งยูทูบ ลูกหลานเด่นดอน ลูกหลานลูกเต้า เออ อยู่เมืองนอกเมืองนามันก็สิออกในนี่นะ เห็นเบิดแล้ว เดี๋ยวสิเตรียมมาเด้อ ตอนนี้มันแบตสิเบิดแล้วของเจ้า เออ นั่นแหละ สิเตรียมมาเด้อ สิเฮ็ดเตรียมที่มาเลยนะ อัดเต็มที่มาเลยนะ สิมาอีดอก สิมาหาอยู่ หมอลำ สิมาให้เฮ็ดให้ลูกเฮ็ดให้นะ หมอลำลืมศีล จังมาเฮ็ด จังมาเฮ็ดอีก ฝึกศีลไว้เด้อล่ะยาย เออ ซ่อมไว้แน่ศีลนั่น เออ ตะกี้มันยังท่องอยู่คู่มื้อ คู่มื้อมันก็เซาท่อง เอา มันบางหัวใจ อย่าให้มันโศกเศร้าหลาย เตือนนอนก็คือหาก่อนลำนำ บ่ค่อยสำบายเนาะ เออ บ่ค่อยแข็งแรง ตั้งหัวมันชาติเดียวแล้ว ไผก็จักสิฮอดไสล่ะ เออ เนาะ แม่นบ่ ไปเพิ่นติเนาะ ไปไว้เพิ่น เออ นั่นติ จังซั่นเนี่ย จังซั่นติ มันสิเห็นบอกกันอยู่ เห็นบ่ บัดไปดู เห็น